ޔައުމިއްޔާ ނަންބަރު 3/2/2025ން 5/2/2025އަށް ތިން ޖަލްސާގެ ޔައުމިއްޔާ. އެއީ 2025 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ ތިންވަނަ ޖަލްސާއިން ފަސްވަނަ ޖަލްސާގެ ނިޔަލަށް ހުރި ޔައުމިއްޔާތައް. މި ޔައުމިއްޔާތައް މަޖިލީހުގެ ވެބްސައިޓުގައި ޝާއިޢުކުރުމަށް ފަހު، އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އިސްލާހު ހުށަހަޅުއްވާފައި ނުވާތީ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 240 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން މި ޔައުމިއްޔާތަކީ ރިޔާސަތުން ގަބޫލުކުރާ ޔައުމިއްޔާތަކެއް ކަމުގައި އިޢުލާން ކުރަން. ރިޔާސަތުން އަންގާ އެންގުން. 5.1. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީން ފޮނުވާފައިވާ ސުންގަޑި އިޢުލާން ކުރުން. ލާމަރުކަޒީ ކޮމިޓީ، ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް 15 އަހަރު ފުރުނު އިރު، އެ ގާނޫނަށް ގެނެވިފައިވާ އިސްލާހުތަކާ އެ ނިޒާމު ހިންގުމުގައި ދިމާވެފައިވާ ދަތިތަކާ ގޮންޖެހުންތަކުގެ މައްސަލައަކީ ވޭތުވެދިޔަ ހަތް ދުވަހުގެ ތެރޭގައި ހިނގާފައިވާ ކަމަކާ ގުޅޭ މައްސަލައެއް ކަމުގައި ވާން ވާނެ ކަމަށް ބަޔާންކޮށްފައިވޭ. އިއްޒަތްތެރި މެމްބަރު ފޮނުއްވާފައިވާ މައްސަލައިގައި މިދެންނެވި ޝަރުތު ފުރިހަމަ ނުވާތީ، އެ މައްސަލަ ކުއްލި މައްސަލައެއް ގޮތުގައި ހުށަހެޅުއްވެން ނެތް ވާހަކަ ދަންނަވަން. މަޖިލީހަށް ތައާރަފް ކުރަންޖެހޭ ބިލް 6.1. ސަރުކާރުގެ ފަރާތުން ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީ ހުށަހަޅުއްވާފައިވާ ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވުން، ގާނޫނު ނަންބަރު 13/2010، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. ނުނިމިހުރި މަސައްކަތް 7.1. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު މި ގަރާރުގެ ބަހުސްގައި އިތުރަށް ވާހަކަފުޅު ދައްކަވަން ބޭނުންފުޅު. އާދެ، ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލްހަންނާން އަބޫބަކުރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް ހުށަހަޅުއްވާ ގަރާރަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރަން. އަދި މިއީ ދިވެހިރާއްޖޭގެ ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާގެ ހިދުމަތުގެ ދާއިރާ މަސައްކަތްކުރާ ފަރާތްތަކުން އިތުރު ގަޑީގެ އިނާޔަތް ނުލިބޭ ގޮތަށް ގިނަ ވަގުތުތަކެއް މަސައްކަތުގައި ހޭދަކުރަމުން ގެންދާތީ، ދިމާވަމުން ގެންދާ ގޮންޖެހުންތައް ހައްލުކުރުމުގެ ގޮތުން އިތުރު ގަޑީގެ މަސައްކަތްތައް އަދި އުޖޫރަ ދިނުމުގަ ގެންގުޅޭ އުސޫލުތައް މުރާޖާ ކުރުމަށްޓަކާ މި މަޖިލީހުން މަޝްވަރާ ކުރުމަށްޓަކާ ހުށަހަޅާފައިވާ ގަރާރެއް. އިއްޒަތްތެރި ރައީސް، މި ދެ ދާއިރާއަކީ އަޅުމެންނަށް ވަރަށް މުހިއްމު ދެ ދާއިރާ. އިއްޒަތްތެރި މެމްބަރު، ދެން ފުރުސަތު މި އަރުވަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް މުޙައްމަދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް ހުށަހަޅާފައިވާ މި މައްސަލައަށް އަޅުގަނޑުވެސް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ތައުލީމީ ދާއިރާގެ މަސައްކަތްކުރާ ފަރާތްތަކަށާ އަދި ސިއްހީ ދާއިރާގެ މަސައްކަތްކުރާ ފަރާތްތަކަށް ލިބެންވާ އުޖޫރަ އަދި ހާއްސަކޮށް އިތުރުގަޑީ ބަންދު ދުވަސްތަކު ފައިސާ، ރަށުން ބޭރު ފައިސާ، މި ފައިސާތަކަކީ ފަހަކަށް އައިސް މި ނުލިބޭ ފައިސާތަކެއް ގޮތުގަ ހުރިހާ ފަރާތްތަކުން ވެސް މި ދާއިރާގެ މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތަކުގެ ޝަކުވާއަކީ ތިމަންނާމެ އިތުރުގަޑީގެ މަސައްކަތް ކުރަމޭ، މަސައްކަތް ކުރި މީގެ ކުރީގަ ލިބޭ ގޮތަކަށް މިހާރަކު ނުލިބޭ. އިއްޒަތްތެރި ރައީސް، ވޭތުވެދިޔަ މާޒީގެ ދުވަސްތަކުގަ ރައީސް މައުމޫން ދުވަސްވަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އައިރު، މިކަން ހައްލު ކުރަން އެއްވެސް ސަރުކާރަކުން އެންމެ އެކަށީގެންވާ ވަރަށް މަސައްކަތް ނުކުރެވިފަ މިއޮތީ. ހާއްސަކޮށް ރައީސް މައުމޫން ދުވަސްވަރު ސަރުކާރުގަ މި އިތުރުގަޑީ ފައިސާއާ ބަންދު ދުވަސްތަކު އަދި ފަންނީ އެލަވަންސާ، ޑިގްރީ އެލަވަންސް، ދިގު މުއްދަތުގެ ހިދުމަތް ކުރުމުގެ އެލަވަންސް، މިކަހަލަ އެލަވަންސްތައް ބަރާބަރަށް މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް ލިބޭ. ހާއްސަކޮށް ތައުލީމީ ސިއްހީ ދާއިރާ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ލިބެމުން ދިޔައީ. އެހެންނަމަވެސް ފަހަކަށް އައިސް 2008ގެ ވެރިކަމަށް ވުޖޫދަށް ގާނޫނު އަސާސީއަކުން އައި ބަދަލާއެކު، ބުނެލުމަކުން ނުފުދޭ ކަމެއް އިނގޭތޯ. ޝުކުރުވެރިވޭ ތިކޮށްދިން މަސައްކަތަކަށް. އެކަމަ އެއާއެކު އެ މަސައްކަތާ އަގެއް ދޭން ޖެހޭ. އެ އަގު ނުދެވޭތީ މި މައްސަލަ މި ދިމާވަނީ. އެ ދާއިރާތަކުގަ މަސައްކަތްކުރާ ފަރާތްތައް ވަރަށް ބޮޑަށް މާޔޫސްވެ ފޫހިވެ މިތިބީ. އެހެން އެ ހައްގު ހޯދައިދިނުމަށް އަޅުގަނޑުމެން މިތިބީ މަސައްކަތްކުރަން. އިރާދަކުރެއްވިޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރުން މިދެންނެވި އެލަވަންސްތައް އިރާދަކުރެއްވިޔާ ލިބޭނެ ކަމާ މެދު ޝައްކެއް ނެތް. ހަނިމާދޫ ދާއިރާގެ މި އިއްޒަތްތެރި މެމްބަރަށް ޔަގީންކަން މިދެނީ މި ސަރުކާރުން އިރާދަކުރެއްވިޔާ ކަންތައް ކޮށްދޭނެ ކަމުގެ. އެއީ ވަރަށް ބޮޑަށް ޔަގީންކަން އަޅުގަނޑު މި އަރުވަނީ. އަޅުގަނޑުމެންގެ އެލަވަންސްތައް ހޯދައިދޭނަން، ހަމަމަގަށް އަޅުވައިދޭނަން. މި ނިމިގެންދިޔަ ސަރުކާރުގަ ހަނިމާދޫ ދާއިރާ މެމްބަރުންނަށް ކަމެއް ނުވި. އެހެންވެ މިހާރު މި ދިއްދޫ ދާއިރާ މެމްބަރު މި ނުކުތީ އެ ހައްގުތައް ހޯދައިދޭން މަސައްކަތް. ތިކަން ވެސް މި ކަން ހައްލު ކުރަން ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. ބައެއް ސްކޫލްތަކުގަ ދެ ދަންފަޅިއަށް ކިޔަވާއިރުގަ 8 ގަޑިއިރު ހަމަކޮށްފަ މަޖުބޫރު ވޭ އަނެއް ޓީޗަރުންނަށް އެތަނުން ނުކުމެ ދާން. އެ ސްޓާފް ރޫމުގަ ނޯވޭ ޖާގައެއް އެއް މޭޒެއް އެއް ގޮނޑިއެއް ޝެއާކޮށްގެން މިއަދު ރާއްޖޭގެ ގިނަ ސްކޫލްތައް މިހާރު ހިނގަމުން އެ ދަނީ. އެހެންމަ ޓީޗަރުންނަށް އެކަށީގެންވާ މަސައްކަތުގެ މާހައުލެއްވެސް ސްކޫލްތަކުގަ ނެތް. އެ ހަމަ މިއާއެކު އަޅުގަނޑު މި އުއްމީދު މިކުރަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ދެއްވި ޔަގީންކަމުގެ ތެރެއިން މިކަން ވެސް ހަމަޖެހިގެން ދާނެ ކަމަށް. ސިއްހީ ދާއިރާ އަޅުގަނޑުމެންނަށް ދިމާވެފަ މިއޮތް އެންމެ ބޮޑު ދައްޗަކީ ޒަމާނުއްސުރެ މާލެއަށް ބަރޯސާވާ ގޮތަށް ސަރުކާރުތަކުގެ ސިޔާސަތުތަކަށް ގެނެސް މުޅި މައްސަލައަށް ހައްލު ނުގެނެވޭނެ ކަމަށް އަޅުގަނޑަށް ފެންނާތީ ހަމަ އެކަން ފާހަގަކޮށްލެވި. އަޅުގަނޑު އުއްމީދު މިކުރަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ދެއްވި އުއްމީދާ އެކު ވަރަށް އަވަހަށް ތައުލީމީ ދާއިރާގެ އިތުރުގަޑިއާ ސިއްހީ ދާއިރާގެ އިތުރުގަޑީގެ މަސައްކަތަށް އަދި ޖާގާގެ ދަތިކަން ހައްލުވެގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތައުލީމީ ދާއިރާއާ ސިއްހީ ދާއިރާގެ މުވައްޒަފުންނަށް މި ދިމާވެފަވާ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުންނަށް ފެންނަ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާފައިވާ ގަރާރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީ ވަރަށް މުހިއްމު ގަރާރެއް. ދެން މި ގަރާރު މަޖިލީހުން ބަލައިގަތީސް މި ގަރާރު މުހިއްމު ކަމަށްޓަކާ. އެހެންވީމަ، ﷲ އިރާދަކުރެއްވިއްޔާ، އަޅުމެންގެ މި ސަރުކާރުގެ ފިނޭންސް މިނިސްޓަރު 2025 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓު މިތަނަށް ހުށަހަޅަމުން ވެސް މަޖިލީހުގަ ވިދާޅުވެފަވޭ، ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާގެ މުވައްޒަފުންގެ މުސާރަޔާ އެހެނިހެން ކަންކަމަށް ރަނގަޅު ކުރިއެރުމެއް ތިމަންނާމެންގެ ސަރުކާރުގެ އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން ގެނެވޭ ގޮތަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ވާހަކަ. ދެން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެކަމާ ވިސްނާވަޑައިގެން ކުރިއަށް މަސައްކަތްޕުޅުތަކެއް ރާވައިގެން ކުރިއަށް ގެންދަވާކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ހަމަ އެއާއެކު މިއަދުން މިއަދަށްވެސް އަޅުމެން ހަމަ ހައްލުކުރަން ބޭނުންވާ މައްސަލައެއް މީ އިތުރުގަޑީގަ މަސައްކަތް ކޮށްފަ އެ ކުރާ މަސައްކަތަށް ސަރުކާރު ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅުގަ ހުންނަ ކަމެއް ނޫން. އެހެނަސް ގަބޫލުފުޅު ކުރައްވަން ޖެހޭނެ 2025 ވަނަ އަހަރުގެ ބަޖެޓުގަ ނުހިމެނޭ އެއްޗެއް. ދެން އެ އެއްވެސް އެއްޗެއް އިތުރު ވެގެން ދަންޏާ، އެ އިތުރުވާ ފައިސާ އަނބުރާ އެބޭފުޅުންނަށް ދެވޭނެ ގޮތެއް އިންތިޒާމު ކުރަން ޖެހޭނީ. ސަރުކާރުގެ ތެރެއިން ގާނޫނާ ގަވާއިދާ އުސޫލުތައް މާލިއްޔަތު ގާނޫނުގެ ތެރެއިން އެކަން ކުރެވޭނީ. އެހެންވީމަ، އެއަށްވެސް ފުރުސަތު ދޭންޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންވެސް ގަބޫލުފުޅު ކުރައްވާނެ ކަމަށް މި ސަރުކާރުން މި މަސައްކަތް ކުރައްވަމުން ގެންދަވާކަން. އެއީ މިއަހަރުގެ ބަޖެޓު ހުށަހެޅުއްވި ދުވަހު ފިނޭންސް މިނިސްޓަރ ވަނީ މި ވާހަކަ ވިދާޅުވެފަ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ވިސްނުންފުޅުގަ އެކަން އެހެން ހުރީމަ ފިނޭންސް މިނިސްޓަރ ވިދާޅުވާނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ޔަގީންކަން ދެން އަޅުމެންގެ އެހެނިހެން އިއްޒަތްތެރި މެމްބަރުން ވިދާޅުވި ފަދައިން، މި މަސައްކަތްވެސް އިރާދަކުރެއްވިޔާ މި ސަރުކާރުން ރަނގަޅު ގޮތުގަ ރައްޔިތުންނަށް އެންމެ ފާއިދާ ވާނެ ގޮތަށް ތައުލީމީ ދާއިރާއާ ސިއްހީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ހިނިތުންވުން އަންނަ ފަދައިން މިކަންތައްތައް އަޅުގަނޑުގެ ދިވެހި މުވައްޒަފުންނަށް ލިބެންޖެހޭ ދެންމެ މި ގަރާރުގައި ބުނާ ފަދައިން އިނާޔަތްތައް ނުލިބުން. މި އިނާޔަތްތައް ލިބޭ ގޮތަށް އޮންނަ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެންގެ ތެރެއަށް ދިވެހި މުވައްޒަފުން އަންނާނެ ކަމަށް، ދިވެހިން މި ދާއިރާ ތެރެއަށް ވަދެގެން ދާނެ ކަމަށް. އަދި ޚާއްޞަކޮށް ދެންމެ ލަތީފްބެ ވިދާޅުވި ފަދައިން، އިއްޒަތްތެރި މެމްބަރު ލަތީފް ވިދާޅުވި ފަދައިން، މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަމުންދާ މަންޒަރުތަކަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތްކުރަން ތިބި ރަނގަޅު މުދައްރިސުން ވެސް ވަޒީފާތަކަށް އެހެން ދާއިރާތަކުން އިޢުލާން ކޮށްލުމާއެކު ބަދަލުވެގެން މިދަނީ. މިވެސް އަޅުގަނޑު މިހާރު ބަލަން ޖެހޭ މައްސަލައެއް. މިކަންތައް ވެސް މި ހިނގަމުންދަނީ ކީއްވެގެންތޯ އަޅުގަނޑު ބަލަން ޖެހޭ. ސްކޫލްގެ އެޑްމިނިސްޓްރޭޝަންގެ މައްސަލައެއްތޯ ނޫނީ ސަރުކާރުން ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑުގެ މި ތައުލީމީ ދާއިރާ މިހާރު މި އަންނަމުންދާ ބަދަލުތައް ބައްލަވާ ދެނެގަނެ މިކަންކަމަށް ހައްލު ގެނެވޭނެ ގޮތެއް ހެދުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން، އަޅުގަނޑުމެން މިގޮތަށް މިކަންކަން ދޫކޮށްލާން ތިބިއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ތައުލީމީ ދާއިރާ ހަމަ ހަލާކުވެ ހިނގާދާނެ. އަޅުގަނޑުމެންގެ ތެރެއަށް ދިވެހި މުވައްޒަފުން، ދިވެހި ސްޓާފުން، ދިވެހި މުދައްރިސުން އެބަ އަންނަން ޖެހޭ، އެބަ ގިނަވާން ޖެހޭ. އެހެންވީމަ މިކަންކަމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަޅުގަނޑު ދެއްވި ފުރުސަތަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު މި ހުށަހެޅިފައިވާ ގަރާރުގެ ބަހުސަށް ބަލާލާއިރު އިނގެން މިދަނީ، މި ދާއިރާގެ ކޮންމެސް ވަރެއްގެ ނޮލެޖެއް ހުރި ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކުވެސް، އަދި މި ދާއިރާގަ މިވަގުތު މަސައްކަތްކުރަމުންދާ އެއްވެސް މުވައްޒަފަކާ މަޝްވަރާ ކޮށްލެވި، ހިޔާލު ބަދަލު ކޮށްލެވިއްޖެ ނަމަ، މި ދާއިރާގެ ކަންބޮޑުވުންތަކާ ގުޅޭ ގޮތުން، ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅާފައިވާ ގަރާރަކީ މިވަގުތަށް ވަރަށް މުހިއްމު، އަދި ކޮންމެހެން ބަލާގަންނަން ޖެހޭ ގަރާރެއްކަން. ޕީއެންސީގެ މެމްބަރުންގެ ތެރޭގަ ތިއްބެވި ގައުމަށް އިޚްލާޞްތެރި މެމްބަރުންގެ ވާހަކަފުޅުތަކުން މިއަދު އަޅުގަނޑުމެން ހިތްހަމަޖެހޭ. ހާއްސަކޮށް ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ލަތީފްބެގެ އެ ވާހަކަޔަކީ މިއަދު އަޅުގަނޑުމެން އުފަލާއެކު ބަލައިގަންނަން ޖެހޭ ވާހަކައެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އެދެނީ، ތައުލީމީ ދާއިރާގެ މުވައްޒަފުންނާ ސިއްހީ ދާއިރާގެ މުވައްޒަފުންނާ ދޭތެރޭގަ ރައީސް މުއިއްޒު ވިސްނަވައިގަންނަވަން. އޭރުން މިކަންކަން ހައްލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. ތައުލީމީ ދާއިރާގަ ހުރި މައްސަލަތަކަށް ބަލާއިރު އިއްޒަތްތެރި ރައީސް، އިތުރުގަޑީގެ ފައިސާ ނުލިބުން މީ ވަރަށް ބޮޑު މައްސަލައެއް. މީ ގާނޫނީ ކުށެއް. ގާނޫނުގަ ބަޔާންކޮށްފަ ވަނީ އިތުރުގަޑީގަ މުވައްޒަފު ލައްވާ މަސައްކަތް ކުރުވާ ނަމަ މުސާރަ ދޭން ޖެހޭނެ ކަމަށް. އެހެން ނުދީ އެގޮތަށް ކުރުވާނަމަ އެއީ ގާނޫނާ ޚިލާފުވުމެއް. ކޮންމެ ޓީޗަރަކަށް އިށީންނާނެ ގޮނޑިއަކާ މޭޒެއް އެބަ ފޯރުކޮށްދޭން ޖެހޭ. އެއީ މަސައްކަތު މާހައުލުގެ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ކޮންމެހެން މުހިއްމު ކަމެއް. ހޮނިހިރު ދުވަހުގަ ރަސްމީ މަސައްކަތްތައް ކުރުވަން މުވައްޒަފުން ނެއްލާ ކަމުގަ ވާނަމަ، އެ ދުވަހަށް ކަނޑައެޅިފާ އެލަވަންސް އިއްޒަތްތެރި ރައީސް އެ މުވައްޒަފުންނަށް ދޭން ޖެހޭ އެބަ. ހާއްސަ އެހީއަށް ބޭނުންވާ ސެން ކުދިންނަށް ދޭންވާ ސަމާލުކަން ގިނަ ސުކޫލްތަކުގަ ގާއިމްވެފާ ނެތުމަކީ ޓީޗަރުންގެ ކަންބޮޑުވުމެއް އިއްޒަތްތެރި ރައީސް. އެސޯސިއޭޝަންގެ މަސައްކަތްތަކަށް ސްކޫލްތަކުގެ ޓީޗަރުން މެދުވެރިކޮށް ކުރުވުމާ، ކޮންމެ ހޮނިހިރު ހުކުރު ދުވަހެއްގަ މި މަސައްކަތް ކުރަން ޓީޗަރުން ނުކުންނާން ޖެހުމަކީ ޓީޗަރުންގެ ކަންބޮޑުވުމެއް އިއްޒަތްތެރި ރައީސް. އެކަޑަމިކް މަސައްކަތްތައް ކުރާ ޓީޗަރުންނާ ލީޑިން ޓީޗަރުން ލައްވާ އިދާރީ މަސައްކަތްތައް ކުރުވުން މީ ޓީޗަރުންގެ ކަންބޮޑުވުމެއް. ރަސްމީކޮށް މެޑިކަލް ލީވާއި ތަފާތު ޒަރޫރީ ބޭނުންތަކުގަ އާއިލީ ޒިންމާ ސަލާމް ބުނާ ޓީޗަރުންގެ ނަންތައް އާއްމުކޮށް، ތަނުގެ މުވައްޒަފުންނަށް ފެންނަ ގޮތަށް ޓީޗަރުންގެ މެދުގަ ހިއުމިލިއޭޓް ވާ ގޮތަށް ކަންކަން ކުރުމަކީ މިއަދު ޓީޗަރުންގެ ކަންބޮޑުވުމެއް ގޮތުގަ ފާހަގަކުރާ ކަމެއް. ދާއިރާ ކަންކަން އިންތިޒާމްވެގެންދާ ގޮތުން އެހެން ދާއިރާތަކަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން ބަދަލުވަމުން ދިޔުމަކީ މިއަދު ތައުލީމީ ދާއިރާގެ އަދި ސިއްހީ ދާއިރާގެ މަސައްކަތްތެރިންގެ ވެސް. އަޅުގަނޑުމެންގެ ގައުމަށް ޑޮލަރު ވަންނަން ހުރި މަގުވެސް ކުޑަކަން އެބަ އެނގޭ. އެކަމަކު، މިއަދު އަޅުގަނޑުމެންގެ ޑެބިޓް ކާޑަށް ބޭންކް އޮފް މޯލްޑިވްސް އަޅުގަނޑުމެންގެ ދިވެހީންގެ ބޭންކުން 500 ޑޮލަރު ޑެބިޓް ކާޑުން މުއާމަލާތް ކުރުމުގެ އެ އުފާވެރިކަމުގެ ހަބަރު އިއުލާން ކޮށްލީމަ އަޅުގަނޑުމެން އެނގޭ. އަޅުގަނޑުމެންގެ ސިޔާސަތު ތެރެއިން ކަމެއް ރަނގަޅަށް އިސްލާހު ކުރެވޭތީ ކަން މިކަން ރަނގަޅުވަނީ. ފަހަރެއްގަ ބަޔަކަށް އެކަމުން ލިބޭ މަންފާއަށް ހުރަސްތަކެއް އެޅިދާނެ. އަޅުގަނޑުމެންގެ ގައުމު މި މިސްރާބު ޖަހާފަ މިހުރީ އަޅުގަނޑުމެން ޝާމިލުވާ ގޮތަށް އާއްމު ރައްޔިތުންގެ މަސްލަހަތަށް. އިއްޒަތްތެރި ރައީސް، ތައުލީމާ ސިއްހަތާ މީ ވަރަށް ވަރުގަދަ ޚިދުމަތެއް ދެއްވަމުންދާ ފަރާތްތަކެއް. ބައެއް ފަރާތްތަކުން ހާއްސަކޮށް ސިއްހީ ދާއިރާގެ ބޭފުޅުންނަކީ ނަރުހުންނަކީ 24 ގަޑިއިރުގެ ޚިދުމަތް ދޭ ފަރާތްތައް. އަޅުގަނޑުމެންގެ ގައުމުގެ ހުރި ޕޭރޯލްގެ އޮނިގަނޑުތަކުގެ އެބަހުރި ރީސްޓްރަކްޗާ ކޮށްގެން ރަނގަޅު ކުރޭ ކަންތައްތައް. އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެންގެ ޓޫރިޒަމް ސެކްޓާއަށް ބަލާ ކަމުގަ ވާނަމަ، އެކައުންޓެންޓުން ފެށިގެން ޕާޗޭސް މެނޭޖް ދެތިން ހަތަރު މަސް ދުވަސް ތެރޭގަ މިހާރު މިއަށް ކޮންމެވެސް ވަރެއްގެ ހެޔޮ ބަދަލުތަކެއް އަންނަކަން. އެހެންވީމާ، ސިއްހީ ދާއިރާއާ ތައުލީމީ ދާއިރާގަ ހުރި ކަންބޮޑުވުންތަކުން ހަމަ މިއާއެކު އުސްތާޒް އިއްޒަތްތެރި ރައީސް އެ އެންމެ ނުކުތާއެއް ފާހަގަކޮށްލާނަން. އަޅުގަނޑުމެން މި ދައްކަނީ އަބަދުވެސް އަޅުގަނޑުމެންގެ ސަރުކާރުން ސިވިލް ސަރވެންޓުންގެ ފަރާތުން އާއްމު ރައްޔިތުން ހިތްހަމަޖެހޭ ފެންވަރަށް ވަޒީފާ މިނިވަން މުސްތަޤިއްލު މުއައްސަސާއެއްގެ ގޮތުގަ ސިވިލް ސާވިސް ހަދާފަ އޮތީ. އެއީ ކޮންމެ ފަހަރަކު އަންނަ ސަރުކާރުން ހިންގަން ތިބޭ މީހުންގެ ފަރާތަކުން ނޫން. ސިޓީއެއް ފޮނުވާފިޔާ ޖަވާބެއް ނުލިބިގެން ދައްކާ ވާހަކަވެސް އަޅުގަނޑުމެންނަށް އެނގޭ. އަޅުގަނޑުމެން އެނގޭ މި ރެސްޓޯރެންޓްތަކާ ދެން އެމީހުން ހެން ތަންތާގެ އިތުރު ގަޑީގަ އެމީހުންނަށް ދީފަ ހުންނަ ވަގުތުގަ މަސައްކަތް ނުކުރެވިގެން ދިވެހިން އެދޭ ވަރަށް ވާހަކަ ހިތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތައުލީމީ ދާއިރާ އަދި ސިއްހީ ދާއިރާގެ މަސައްކަތްތެރިންނަށް ރަނގަޅު އުޖޫރަޔާ އަދި އެކަށީގެންވާ އިނާޔަތެއް ނުލިބޭ މި މުހިއްމު ގަރާރު މި އިއްޒަތްތެރި މަޖިލީހަށް ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް ހުށަހެޅުއްވީތީ އެ އިއްޒަތްތެރި މެމްބަރަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ތައުލީމީ ދާއިރާއަށް ބަލާލާއިރު، ތައުލީމީ ދާއިރާ ފެނިގެން މިދަނީ މި ފަހަކަށް އައިސް ހަމަ ވީރާނާވަމުންދާ ތަނެއްގެ ގޮތުގަ އިއްޒަތްތެރި ރައީސް. އެތަންތަނުގަ ޒަމާންވީ ދުވަސްވީ ގިނަ މުދައްރިސުން މުހިއްމު ކަންތައްތައް އަޅުގަނޑުމެން އޮރިޔާ ނިވާކޮށްގެން އިއްޒަތްތެރި ރައީސް އުޅެން ޖެހޭނީ. އަޅުގަނޑުމެންނަށް ބޭނުންވާ އެންމެ މުހިއްމު އަސާސީ ދެ ކަންތައް ވާހަކަ މި ދައްކަނީ. ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާ. އިއްޒަތްތެރި ރައީސް. އެމަ، ތައުލީމީ ދާއިރާގެ ހުރި މައްސަލަތައް ވަރަށް ބޮޑު. ދުވަހެއް ދުވަހަކަށް ރާއްޖޭގެ ތައުލީމީ ހާލަތު މިދަނީ ދަށަށް. މިކަންކަން މިހާރު މިހާރަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަމާލުކަމަށް އަޅުގަނޑު ގެންނަން. އަދި ހަމަ އެހެންމެ ތައުލީމީ ވުޒާރާއަށް އަޅުގަނޑު ގޮވާލަން. ތައުލީމީ މަރުކަޒުތަކުގެ ވަރާ ފާރު ކުލަލާ، އެތަންތަނަކީ އެތަންތަނަށް ވަންނަ ދަރިވަރުންނާ ބެލެނިވެރިން ޝައުގުވެރިކަން އުފެދޭ ތަނެއްގެ ގޮތުގަ ހެދުމަށް އަޅުގަނޑު މި ވަގުތުވެސް ތައުލީމީ ވުޒާރާއަށް ވެސް އިލްތިމާސް ކުރަން އިއްޒަތްތެރި ރައީސް. ޞިއްޙީ ދާއިރާ ބަލާލާއިރު، އަޅުގަނޑަކީ ދުވާލެއްގެ މައްޗަށް ތިން ރަށުގެ ޞިއްޙީ މައްސަލަތަކުގަ މިނިސްޓަރަށް، ޑެޕިއުޓީ މިނިސްޓަރުންނަށް، ސްޓޭޓް މިނިސްޓަރަށް، ފިނޭންސް މިނިސްޓަރަށް، އަދި އެރަށްރަށުގެ ޞިއްޙީ ޚިދުމަތް ދިނުމަށް ދޭ ތަންތާގަ ތިބޭ އިސް ވެރިންނަށް ހުއްޓާނުލާ ގުޅަމުންދާ މީހެއް އިއްޒަތްތެރި ރައީސް. ރަށްރަށުގެ ޞިއްޙީ މަރުކަޒުތަކަށް ބޭނުންވާ މުވައްޒިފުން ބޭނުން ވެގެން ހެލްތު މިނިސްޓްރީއަށް އެންގެވީމާ، ހެލްތު މިނިސްޓްރީން އެޕްރޫވް ކުރެއްވީމާ، ފިނޭންސް މިނިސްޓްރީން ފަތިފައްޗަށް މި ރިޖެކްޓް ކޮށްލަނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުގެ ދާއިރާގެ ހިމެނޭ ޅޮއްސަށް ބަލާލާއިރު، ޕަބްލިކް ހެލްތު ޔުނިޓު ހިނގަނީ ޞިއްޙީ މަރުކަޒުގެ އިދާރީ އޮފީސް ތެރޭގަ އިއްޒަތްތެރި ރައީސް. އެންމެ މުވައްޒިފެއް. އަންހެން އެންމެ މުވައްޒިފެއް. އެބޭފުޅާ ނެތިއްޔަކާ ދެން ޕަބްލިކް ހެލްތުގެ ޔުނިޓުގެ ހިދުމަތެއް ނުލިބޭނެ. އިދާރީ ދެ މުވައްޒިފުން، ވައްތަރަކުން މުވައްޒިފެއް ލާފަ. އަޅުގަނޑުމެން ޑިމޮކްރަސީއަށް ނޫނީ މި ގާނޫނު އަސާސީއަށް 17 18 އަހަރުވި ވާހަކަ ދައްކާއިރު، އަހަރަކު ކަމެއް ރަނގަޅު ކުރަން މަސައްކަތް ކުރިނަމަވެސް ހުންނާނެ ކަންކަން ކުރެވިފަ. ހަގީގަތަކީ، ރާއްޖެތެރޭ ރަށްފުށުގެ ތަރައްގީ ފުނޑާލުން ނިމިދިޔަ ސަރުކާރުން ވެސް މި ސަރުކާރުގެ އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެން ދެއްވުމަށް އެދެން. ނިޒާމީ ނުކުތާއެއްގެ ގޮތުގަ ބަލައެއް ނުގަންނަން. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވުމަށް އެދެން. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނިޒާމީ ނުކުތާއެއް ނަގާ އަޅުގަނޑުގެ މައުޟޫ ބަދަލުކޮށްލަން ނޫނީ ޓޯން ބަދަލުކޮށްލަން މަސައްކަތް ކުރިޔަސް އެކަމެއް ނުކުރެވޭނެ އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަދިވެސް އަޅުގަނޑު މި ދަންނަވަނީ، ތައުލީމީ ނިޒާމަށް ނިމިދިޔަ ސަރުކާރުތަކުން ވެސް މި ސަރުކާރުން ވެސް ބޮޑުތަނުން ބޮޑުތަނުން އިހުމާލުވެފައޭ ހުރީ. އަދިވެސް އަޅުގަނޑު މި ދަންނަވަނީ ޞިއްޙީ ނިޒާމަށް، ޞިއްޙީ މަރުކަޒުތަކަށް، އަތޮޅު ހޮސްޕިޓަލްތަކަށް، ރީޖަނަލް ހޮސްޕިޓަލްތަކަށް ނިމިދިޔަ ސަރުކާރުންނާ މި ސަރުކާރުން ބޮޑުތަނުން އިހުމާލުވެފައޭ ހުރީ. މީގެ ތިން ހަތަރު މަސް ދުވަސް ކުރިން ގަނޑުގަނޑަށް ފަތިފައްޗަށް ސޮއެކުރި އެއްވެސް ހޮސްޕިޓަލެއް، އެއްވެސް ޞިއްޙީ މަރުކަޒެއްގެ އަމަލީ މަސައްކަތެއް ފެށިގެނެއް ކުރިޔަކަށް ނުދޭ އިއްޒަތްތެރި ރައީސް. މި ވާހަކަ ދައްކާނެ. މި ވާހަކަ ދައްކާނެ، ކުރަން ފެށީމަ ކުރާ ވާހަކަ ވެސް ދައްކާނެ، އެއްޗިހި އެރުވީމަ އެއްޗިހި އަރުވާ ވާހަކަ ވެސް ދައްކާނެ. އެކަމަށް ޝުކުރު އަދާވެސް އިއްޒަތްތެރި އިއްޒަތްތެރި ރައީސް، ހަމަ ވަރަށް އަދަބު އިޙްތިރާމާއެކު މި ދަންނަވަނީ، މިއަދު މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން މި ގަރާރާ މެދު ހަމަ ތާއީދު ކުރައްވާ ވާހަކަ، އެބޭފުޅަކަށް ކުރެވުނު ތަޖުރިބާތަކުގެ ވާހަކަ ދައްކަވައިފި. ސުވާލަކީ މިއަދު މި ގަރާރަށް ބަހުސްކޮށް ނިންމާލާފަ، ދެން މިކަން ހަނދާން ނައްތާލާނީތޯ؟ އަޅުގަނޑު ތައުލީމީ ވަޒީރަށް ދަންނަވާލަން، މިއަދު މި އިއްޒަތްތެރި މަޖިލީސް އަޑުއައްސަވާލައްވަން. ތައުލީމީ އެ މުއައްސަސާގެ ހުރި މައްސަލަތަކުގެ ވާހަކަ މިއަދު މި ދައްކަނީ ހުރިހާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި ރައީސް. މިކަންކަމަށް އަވަސް ހައްލެއް އަންނަން ބޭނުމީ. މިކަންކަމަށް އަވަސް ހައްލެއް އަންނަން ބޭނުމީ. ޞިއްޙީ މަރުކަޒުތަކަށް ދިމާވެފަ ހުރި މައްސަލަތަކުގެ ވާހަކަ ޞިއްޙީ ވުޒާރާގެ ވެރިން މިއަދު އަޑުއައްސަވާލައްވަންވީ. އަޅުގަނޑު މި ބަލަނީ، އަޅުގަނޑު މި ބަލަނީ، އަޅުގަނޑު މި ބަލަނީ، އަޅުގަނޑު މި ބަލަނީ ކިޔާފަ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން ފޯނު ކުރީމަ ނުލާހިކު ލޯބިން ޖަވާބު ދެއްވާ. ވަރަށް އުފާވެސްވޭ ޖަވާބު ދެއްވާލެއް. އެހާ ރީތިކޮށް ޖަވާބު ދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތައުލީމީ ދާއިރާގެ މަސައްކަތްތެރިންނާއި ޞިއްޙީ ދާއިރާގެ މަސައްކަތްތެރިންގެ ހައްގުތަކަށް މި ސަރުކާރުން އަރައިގަންނާތީވެ. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް ހުށަހެޅުއްވި ގަރާރަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، އެނގިވަޑައިގަންނަވާނެ ޞިއްޙީ ދާއިރާޔާ ތައުލީމީ ދާއިރާޔާ މަސައްކަތްތެރިންގެ މުސާރައިގެ އޮނިގަނޑަށް އެމްޑީޕީ ސަރުކާރުން އޭރު ގެނެވުނު ބަދަލާ އެކު، އެ ދެ ދާއިރާއަށް ވެސް ދިވެހިން ލިބުމުގެ އުއްމީދުތަކެއް އާވަމުން އައި. އެހެން ނަމަވެސް، މިއަދު މި ގަރާރަށް ބަލާލީމަ، އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ފަހަތަށް ދާ މަންޒަރު ފެންނަން މި ފަށަނީ. ސަރުކާރަށް ތާއީދުކުރައްވާ ޕީއެންސީގެ އިއްޒަތްތެރި މެމްބަރުން އެ ފާހަގަކުރައްވަނީ ހަމަ ހަގީގަތް. އެބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާ ދާއިރާތަކުގަ ހުރި މައްސަލަތައް. އެހެން ނަމަވެސް، މިފަދަ ގަރާރުތައް އެބޭފުޅުން މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅޭނެ ފުރުސަތެއް އެބޭފުޅުންނަށް ނެތީތީވެ، އެބޭފުޅުން އެ ތިބެނީ އެގޮތަށް ހުށަ ނޭޅި. އެހެން ނަމަވެސް ލިބޭ ހަނި ފުރުސަތުގަ އެބޭފުޅުން އެ ވާހަކަ އެބަ ދައްކާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މިއަދު ޒިޔާރަތްކުރީމަވެސް ދިޔައީމަވެސް އަޅުގަނޑުމެންނަށް ދެކެވޭ ވާހަކައެއް. ލެބޯޓްރީ ޓެކްނީޝަނުން މަދު ވާހަކަ. ލޯންޑްރީގެ މަސައްކަތްކުރާ މަސައްކަތު މީހުން މަދު ވާހަކަ. މީ އާންމުކޮށް އަޅުގަނޑުމެންނަށް އަޑުއިވޭ ހަގީގަތް. މި ހުރިހާ ކަންތައްތަކަށް ހައްލު ކުރުމުގެ ގޮތުން ސަރުކާރުން ކުރަންޖެހޭ ކަންތައްތައް، ހާއްސަކޮށް ސިއްހީ ދާއިރާއާ ތައުލީމީ ދާއިރާގެ ވުޒާރާތަކުން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށް ފަހު ފިނޭންސް މިނިސްޓްރީއާ ހިސާބުން އެކަންތައްތައް ހުއްޓޭތީވެ، އެއީ އަޅުގަނޑުމެން މިއަދު މި މަޖިލީހުން ހާއްސަކޮށް މި ގަރާރު އަޅުގަނޑު ގަބޫލުކުރަނީ މި ގަރާރު ބަލައިގަނެ ހަނިމާދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ވާހަކަފުޅަކާ ހިސާބުން އަޅުގަނޑު ފަށާނަން. ދިވެހި ރައްޔިތުންނަކީ ތަންދޮރު ނުދަންނަ ބައެއް ގޮތަށް ދެކެވަޑައިގެން މިފަދަ ގަރާރުތައް ސިޔާސީ ގޮތުން މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅައިގެން ވާހަކަ ދައްކާއިރު އެނގެން ވާނެ ދިވެހި ކޮންމެ ރައްޔިތެއްގެ ވެސް ހަމަ ކަންކަން ދިރާސާ ކުރަމުން ގެންދާނެކަން. ހަނިމާދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުގަ ވިދާޅުވީ، ކުރީގަ 10,800 ރުފިޔާގެ މުސާރަ ލިބެމުން ދިޔަ މުދައްރިސުންގެ މުސާރާގެ ކުރިއެރުން 25 ހާހަށް އެމްޑީޕީގެ ސަރުކާރުގަ ބޮޑުކޮށްދިން ވާހަކަ. ކަނޑައެޅިގެން ދޮގު، އިއްޒަތްތެރި ރައީސް. ކަނޑައެޅިގެން ދޮގު. 10,889 ރުފިޔާ ލިބޭ ކިޔާފާ އެމްޑީޕީން ފުރަތަމަ އުފެދުނު ސަރުކާރު ނިންމާލި ގޮތަކީ ކިހިނެއްތޯ؟ ހުރިހާ އެއްޗެއް އުވާލާފަ އެއަށްވުރެން ކުޑަ އިންސައްތައެއް ލިބޭގޮތް ހެދީ. މީ މުދައްރިސުންނާ ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރަމުންދާ މީހުންނަށް ދިން، އިއްޒަތްތެރި ރައީސް، ދިން ހަދިޔާ އިނގޭތޯ؟ އަދި ހަމަ އެހެންމެ ސިއްހީ ދާއިރާ މި އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ، އުތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަރަށް ގިނައިރު މަސައްކަތްކޮށްފިން އެ ވަރަށް ގިނަ ދޮގުތައް ހެދިއިރުވެސް ނުބުނަން. އަޅުގަނޑަކީ 2007 ވަނަ އަހަރުން ފެށިގެން މުދައްރިސެއް ގޮތުގަ މަސައްކަތްކުރި މީހެއް. އަނެއް ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ފާހަގަ ކުރެއްވި ބަދަލު އައީކީ 2008ކުން ފެށިގެންނެއް ނޫން. އެއީ އެބޭފުޅާ ނިސްބަތްވާ ރައީސް ޔާމީނުގެ ވެރިކަމުން ފެށިގެން އައި. އޭރުގަވެސް އަޅުގަނޑަކީ މުދައްރިސެއް. އެހެންމަ ވަރަށް ބޮޑު އޮޅުވާލުމެއް އޮޅުވާލަނީ. އެއީ ކަނޑައެޅިގެން ދޮގެއް ހައްދަވަނީ. އިނގޭތޯ؟ އެހެންމަ އެކަން ފާހަގަކޮށްލަން. ހާއްސަކޮށް މި އިތުރުގަޑިއާ މި އަނެއް އެލަވަންސްތަކާ އެ ބަދަލު އައީކީ 2008ކުން ފެށިގެންނެއް ނޫން. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައި، ހަގީގަތާ ޚިލާފު ވާހަކަ ނުދެއްކެވުމަށް އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވަން. ދެން ހަމަ އެހެންނަމަވެސް، އިއްޒަތްތެރި މެމްބަރަކު ދައްކާ ވާހަކައަކާ ގުޅިގެން އެއާ ގުޅުންހުރި އެހެން މައުލޫމާތުތަކެއް ހާމަކުރުމަށް އިއްޒަތްތެރި މެމްބަރަކަށް ތަކުރާރުކޮށް ދަންނަވަން. ދެން ހަމަ އެހެންނަމަވެސް، އިއްޒަތްތެރި މެމްބަރަކު ދައްކާ ވާހަކައަކާ ގުޅިގެން އެއާ ގުޅުންހުރި އެހެން މައުލޫމާތުތަކެއް ހާމަކުރުމަށް އިއްޒަތްތެރި މެމްބަރަކަށް ނިޒާމީ ނުކުތާއެއް އެރުވުމަކަށް މަޖިލިސްގެ ގަވާއިދު ތަނެއް ނުދޭ. އެހެންވީމަ ނިޒާމީ ނުކުތާ ގޮތުގަ ބަލައެއް ނުގަންނަން. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވުމަށް އެދެން. އަޅުގަނޑުމެން ދޮގު ނަހަދާނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދެއްކީ ފެންނަން އޮތް ހަގީގަތް އިއްޒަތްތެރި ރައީސް. މުދައްރިސުންނަށް ހެޔޮއެދިގެން ކަމަށް ބުނެ މިދެންނެވި އެލަވަންސްތައް ކަނޑާލާފަ ކުޑަ އެއްޗެއް ދީފަ ނިންމާލީ އިއްޒަތްތެރި ރައީސް. ދޮންކެޔޮ ވަކަކާ ކުކުޅު ބިހަކުން ދިވެހި ތައުލީމް މުޅި ގައުމު ހިންގުމަށްޓަކާ ވައުދުވެގެން އައި ވަރާޖެހޭ ނިޒާމެކޭ ކިޔާފަ ނިޒާމު ހަލާކޮށްލީ އެމްޑީޕީން. އިސްރާފަކަށް ހެދީ އެ ނިޒާމް. އިއްޒަތްތެރި ރައީސް، ދޮންކެޔޮ ވަކަކާ ކިރު ތައްޓެއް، ދޮންކެޔޮ ވަކަކާ ކިރު ތައްޓެއް ކޮންމެ ދަރިވަރަކަށް ލިބޭނެ ވިދާޅުވެ، ކޮންމެ ދަރިވަރަކަށް ލިބޭނެ ވިދާޅުވެ، ވެގެން ދިޔަ އިސްރާފު އަޅުގަނޑުމެންގެ ލޯ ކުރިމަތީ ފެނިގެން ދިޔައީ. ވެގެން ދިޔަ އިސްރާފު އަޅުގަނޑުމެންގެ ލޯ ކުރިމަތީ ފެނިގެން ދިޔައީ. ދޮންކެޔޮވަކާ ކިރުތަށި އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ގޮނޑުން އިއްޒަތްތެރި ރައީސް. ކޮންފަދަ ބޮޑު އިސްރާފެއްތޯ؟ މިކަން ކުރީ ކޮންބައެއްތޯ؟ ރަށްރަށުގަ ތިއްބަވާ އެމްޑީޕީ ޖަގަހަ އޮޕަރޭޓް ކުރާ މީހުންނަށް ފައިސާ ދޭން ކުރި ކަމެއް މީ. ދުޅަހެޔޮކަމާ މުދައްރިސުންގެ ސިއްހަތަށް ފައިދާއަކަށް ކުރި ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. މީގެ ބަދަލުގެ އެ ފައިސާ ޑިގުރީ ޕްރޮގްރާމާ މުވައްޒަފުން އިތުރު ކުރުމަށް ހޭދަ ކުރިނަމަ، މި ސިއްހީ ދާއިރާއަށް ލޯބި ކުރައްވާ ކަމަށް އަމީނުމެން މި ގަރާރު ހުށައެޅުއްވިއިރު، އެއްކަލަ ހަނދުމަފުޅަކު ނެތޭ އިނގޭތޯ، ހެލްތު ވޯކަރުންނާ ފޫޅުމާ ގެޔަށް ފޮނުވާލީ މި މީހުންކަން. މީ ކޮންފަދަ އަގުހުރި ހިދުމަތެއް ދިވެހި ރާއްޖެއަށް ކޮށްފަތީ ބޭފުޅުންތޯ؟ އެހެންވީމަ، ތައުލީމީ ދާއިރާޔާ، ސިއްހީ ދާއިރާޔާ އޮތީ މި ސަރުކާރުން އިހުމާލުވެފައޭ ނުބުނެވޭނެ. އެއޮތީ އަޅުގަނޑުމެން ދައްކާފަ ރައީސް މުއިއްޒުގެ ވެރިކަމުގެ މިވީ ދެ އަހަރާ ކައިރިވާން ދާއިރު އެމަނިކުފާނު ފިޔަވާ ނެތޭ މި ތައުލީމް އަދި އަޅުގަނޑުމެންގެ ފިކުރުން ފިޔަވާ ނެތޭ މި ތައުލީމީ ދާއިރާ ކުރިއެރުމެއް ގެނެސް އޮތް ފިކުރެއް. އަޅުގަނޑުމެން 2013 އިން 2018އަށް ކުރި ޕީޕީއެމްގެ ވެރިކަމުގައި ނޫންތޯ ދިވެހި ތައުލީމީ ދާއިރާގަ ހަރަކާތްތެރިވާ ޓީޗަރުންގެ ދަރަޖަ ކަނޑައަޅައިގެން ދިޔައީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ފާހަގަކޮށްލަންޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ، މި މައްސަލަ ފެށިގެން އައި ގޮތާ، ވޭތުވެދިޔަ ސަރުކާރުތަކުން މި މައްސަލަ ހައްލުކުރަން ކުރެވުނު މަސައްކަތާ، އަދި އޭގެ ނަތީޖާއަކީ ކޮބައިކަމަށް. މި ތިން ޕޮއިންޓަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވާހަކަ ދައްކާލަން އެބަޖެހޭ. ހަގީގަތުގަ މި މައްސަލަ ފުރަތަމަ ފެށިގެން އައިސް އޮތީ 2005 ހިސާބުގަ މި ވޯލްޑް ބެންކާ އައިއެމްއެފުން ދިވެހިރާއްޖޭގެ މުސާރައިގެ އޮނިގަނޑުތަކަށް ހެދި ދިރާސާއަކާ ގުޅިގެން. މި ދިރާސާގަ ބަޔާން ކުރެވިފަ ވަނީ ދިވެހިރާއްޖޭގެ ދައުލަތުގެ މުވައްޒަފުންގެ މުސާރަތައް އެއްހަމަ ކުރުމާ ނަހަމަ